ជម្រាបសួរបងប្អូនជនរួមជាតិជាទីរលឹកនិងជាទីមេត្រីរាប់អានខ្ញុំព្រះករុណាខ្ញុំបាទសូមធ្វើសេចក្តីអត្ថាធិប្បាយត្រួសត្រាចំពោះសេចក្តីថ្លែងការណ៍របស់អាយ៉ងហ៊ុនសែនដែលនិយាយថាគេមិនចាំបាច់មានអាវុធដើម្បីបង្កសង្គ្រាមទេគឺមានតែសម្ដីញុះញង់បំផុសការបះបោរប៉ុណ្ណោះគឺគ្រប់គ្រាន់ដើម្បីឲ្យរដ្ឋអំណាចខ្លួនធ្វើការបង្ក្រាបដើម្បីរក្សាសន្តិភាពហើយហើយខ្លួនថែមទាំងបញ្ជាក់ថាគឺគណៈបកសង្គ្រោះចៅទេដែលជាអ្នកកាន់ដងដាវបង្កសង្គ្រាមនោះបដិវត្តកើតឈូកសូមប្រាប់ទៅហ៊ុនសែនថាយើងក៏គ្មានអាវុធដូចគណៈបកសង្គ្រោះចៅដែរតែយើងមិនបានលំអោនក្បាលចូលក្នុងអន្តៈបនចោក្បត់ជាតិដេរិឆានហ៊ុនសែនក្បត់ឆានធៈប្រជាពលរដ្ឋខ្មែរទៅចូលរួមបោះឆ្នោតជាច្រើនអាណត្តិជាមួយពួកវាឡើយតែយើងបានធ្វើសង្គ្រាមសម្ដីនិងបញ្ញាជាមួយពួកបនចោអាយ៉ងដេរិឆានក្បត់ជាតិតាំងពីថ្ងៃកំណត់នៃវិជុបដិវត្តកាឈូកគឺថ្ងៃទី9ខែវិច្ឆិកាឆ្នាំ2011មកម្ល៉េះព្រោះយើងតែងចុចចំណុចខ្សោយរបស់បនចោនេះជារៀងរហូតមកទោះបីជាបនចោនេះមានចំណុចខ្លាំងត្រឹមសំអាងលើដែកគ្មានវិញ្ញាណមិនខុសពីចរិតទេរឆាននោះឡើយគួរឲ្យកូនខ្មែរអៀនខ្មាស់គេខ្លាំងណាស់ដែលបរោះខ្លាំងតែជាមួយខ្មែរគ្នាឯងចង់ធ្វើជាអបជាប្រធានាធិបតីសហរដ្ឋអាមេរិកខណៈដែលខ្លួនអូនអំបែងក្បាលគោរពចិននឹងយួនមិនហ៊ានក្អកដូចសប្តាហ៍នេះខុសពីលោកប្រធានាធិបតីនៃសហរដ្ឋអាមេរិកដូណាល់ ត្រាំដែលទើបតែប្រកាសដកខ្លួនចេញពីសមាជិកភាពកិច្ចព្រមព្រៀងប៉ារីបច្ចុប្បន្នភាពនៃទិដ្ឋភាពនយោបាយក្នុងប្រទេសខ្មែរនៅតែស្ថិតជុំវិញមតិដែលថាតើប្រជាពលរដ្ឋត្រូវចូលទៅបោះឆ្នោតឬមិនទៅបោះឆ្នោតដដែលថែមទាំងករណីដែលរដ្ឋាភិបាលលោកប្រធានាធិបតីត្រាំនៃសហរដ្ឋអាមេរិកបង្កកប្រាក់តំកល់ក្នុងធនាគាររបស់លោកហ៊ីងប៊ុនហៀងមេអង្គរៈរបស់បរិសខ្លាំងតែជាមួយខ្មែរគ្នាឯងហ៊ុនសែនប្រជាពលរដ្ឋខ្មែរត្រូវដឹងថាវាជាជំរើសរបស់ខ្លួនក្នុងការសម្រេចចិត្តថាគួរទៅបោះឆ្នោតធ្វើឲ្យបនអាយ៉ងបន្តអំណាចដោយស្របច្បាប់ឬមួយក៏ត្រូវដេកផ្ទះធ្វើពហិការមិនទៅបោះឆ្នោតដើម្បីមុខៈការបោះឆ្នោតបោកប្រាស់សម្រាប់តែសម្រាប់ឆន្ទៈរបស់ខ្លួននោះគុំភ្លេចពិចារណាចំពោះសិទ្ធិរបស់ខ្លួនជាមនុស្សជាតិដែលរដ្ឋអំណាចបនអាយ៉ងរំលោភជារឿយៗខ្មែរទៅបោះឆ្នោតព្រោះមិនចង់ឲ្យរបបទឹកនាំប្រទេសជន់ឈ្លីសិទ្ធិជាមនុស្សជាតិរបស់ខ្លួនប៉ុន្តែរហូតមក5អាណត្តិហើយដែលរបបដឹកនាំម៉ាហ្វៀផ្ដាច់ការរបស់បនអាយ៉ងហ៊ុនសែនតែងតែបំពានជន់ឈ្លីលើសិទ្ធិមនុស្សជាតិរបស់ប្រជាពលរដ្ឋខ្មែរដូច្នេះក្នុងអាណត្តិទី6នេះទោះបីជាប្រជាពលរដ្ឋទៅបោះឆ្នោតម្ដងទៀតបនម៉ាហ្វៀផ្ដាច់ការអាយ៉ងហ៊ុនសែននៅតែជន់ឈ្លីសិទ្ធិជាមនុស្សជាតិរបស់ខ្មែរដដែលព្រោះការបោះឆ្នោតមិនធ្វើឲ្យសហគមន៍អន្តរជាតិមើលឃើញថារបបនេះរំលោភសិទ្ធិជាមនុស្សជាតិរបស់ប្រជាពលរដ្ឋខ្មែរជាក់ស្ដែងដោយការដែលប្រជាពលរដ្ឋធ្វើពហិការដេកផ្ទះមិនទៅបោះឆ្នោតហើយបនម៉ាហ្វៀផ្ដាច់ការអាយ៉ងហ៊ុនសែនវាមកបង្ក្រាបដល់ផ្ទះនោះឡើយឯលទ្ធផលនៃករណីនីមួយនីមួយក្នុងរឿងបោះឆ្នោតនេះក៏វាខុសគ្នាដែរសិទ្ធិជាមនុស្សជាតិរបស់ប្រជាពលរដ្ឋខ្មែរបានត្រូវរំលោភដោយពួកចិននិងពួកយួនក្នុងការប្រើដៃបនពលពតពិឃាតប្រជាពលរដ្ឋខ្មែរអស់ជាង3លានអ្នករួចទៅហើយជាអំពើដែលប្រជាពលរដ្ឋខ្មែរមិនទាន់ទាំងមានឯកសារគ្រប់គ្រាន់កោតទោសនៅឡើយទេបដិវត្តកាជុកសូមកោតទោសយ៉ាងខ្លាំងក្លាចំពោះការរំលោភសិទ្ធិជាមនុស្សជាតិពីសំណាក់ចិននិងយួនក៏ដូចពីសំណាក់បនម៉ាហ្វៀផ្ដាច់ការអាយ៉ងហ៊ុនសែនដែរដោយវិទ្យុអាស៊ីសេរីបានផ្សាយជាវិទ្យការសេរីអំពីចំណុចមួយចំនួនដូចជាការកង្វះខាតជាតម្លៃនៃមនុស្សជាតិរបស់ប្រជាពលរដ្ឋខ្មែរក្នុងរបបអាចក្នុងឈ្នៀងហ៊ុនសែនធិបតីបច្ចុប្បន្ននេះ
โดยเมียนการจูรวมปีพระองครูวัชิรปัญญาสามสุจีหนึ่งโลกบันดิตเมียนนี้สำหรับนักการวิพีระบบปฏิวัติการชุกกันหลองงกยมประกาศนาจังบาทเลือกยกเพื่อสำคัญในเวทีการนี้หมอกใส่บรรทออจูนบองโอนเนี่ยสดับดำไปทั่วกาปิจารณาเยื่อขยมสังคมท้าลูกจนจันบดนึงสหกะไรระบบโลกมันยกโตโอ้ดำนาลายขนุนจงเวนี้สูงบองโอนตามดันสดับด้วยต่อตือได้หนีเยี่ยดอลปักปอลดอลปกปุ่นโกนครูสากรุ่น
ตึกตึมหนึ่งลูกจุดพูดเนี่ยได้มันมีอำนาจวิ่งเราจะตัวรองการได้จิตเพื่อปักปอลดอสเตย์ไคลโครบักลุนจีประจำหายมือเตะหาดูจิมีการเลือกตึกเจ็ดหรือก็เหมือนมีการจับตัวโอดำนาไว้แต่ต่อรอเปลี่ยนสมัยนาแดนี่ยีสตาร์ดาวันนาเนตดังน้อมเราจะจับตัวที่จิตสมัยนี้รีไอสัมเดนาได้นิยริกุนดอวันนาเด็ดดักน้อมริกุนรัฐบิบาลเตรติจักตุกทาจีสัมเดย์ระบบจุนอาคาเตรือมวยเตรย์ชอบพุทธนิยตีอาไวเจดามบาชีบตอตติดนิคมกลมลึกอุทิฮอมวยจำนวนแต่จะตรงเป็นหนึ่งกาดได้มันก็รบสัมเดย์ไฟโซระบบมนุษย์เลือกการปีจีหายแต่มันมีการจักตุกโอดังนาอาไวเจดามบาแต่ไม่ไม่มีการติดใครที่มาเพิกใบแทนผู้สัมผัสยังไม่ลูกคิวการยืดในเชียร์รัฐมนตรีกระทรวงบอร์ดมีนบังคับรูรูปลิขิตช่องได้ระบบจุนบอร์ดติดมันเนี่ยในเครือการหรือประเทศบัตกัมพูชาในลีกในเฟซบุ๊กได้ออเมตาพร้อมมีเนี่ยประธานไอ้กรุ๊ปฉบับบอร์ดชาวมาตรายมกไปกวนกับบาร์ดเจนเดวิ้งหากการปฏิบัติคือจีการได้ใครที่จับตัวพารมรูปดัชนีไอพิจุนหนึ่งครูสนาดอนสมัติพิพตอลคลุนพิพไพรโนระบะกวาดจีดานลูกยุรานมนตรีมานนวมคณีมีเยอัมปีลึงเรียงลือเกรแปะปอนสมาชิกสภาคณะปะประชังหรือคลุงสภาจิตาธิรณะเนี่ยลูกยุรานมนตรีหุ่นใจก็ทลวดพราวสมัยอาจรู้เรื่องดำนางรีคณะปะสังครูจีเนี่ยไตรมูสกูจีดานการรวมลูกสถิไอกระจุนการปรุงเปียบอมเปียนดับพิษไลโครบบมนุษย์ในครองสังคมปฏิการปัจจัยคือชุนกาคือพนันเจงปีเมดับรอนแต่ปนองชุนกาเป็นการประกาศเป็นเจงตาเป็นแทนแปะปอนในการสร้างตำแหน่งจิมวยมันไรปะประชังมีการสมรีตาชายชอมที่ไอกระจุนจิมวยลูกกำสกาต่างที่ขณะปะสถิมนุษย์ได้บังคับประชังกับจองกับปอนอภิพิจิมวยขณะปะสามเรียงซีบาดมีการปีตามประซองมีการรุ่นการประจองซองได้จูรวมสุภาษกรรมมีการเจี๊ยประมาณประซองในมนุษย์จูเตอร์ปิดสำนักกันหน้าปะมวยคือมีชุมชนกันหน้าปะสมบูรณ์ดำเนินประเทศตะไคร้มีการทราบรู้การเจี๊ยประมาณฟิ้งบันไดสังคมเฟซบุ๊กมีปีชราหน้าได้จับนาปีอาจับนาปีอัดเท่ามีชิมใกล้มีการเจี๊ยประซองอาเจ้าท่องยิ้มเจดามไตรบาลเนี่ยคอนโทรลขณะปะนิฟปราประชีพมีอย่างตรงนี้ให้เมียนจำนาการเผยชิดปั๊บนามวยดำไปเลือกด้วยสิทธิ์ในไซโครระบบมนุษย์สุสีมาเติมมันเนี่ยยืมเคยในเรือบรรดาสังคมเฟซบุ๊กเนี่ยคอนโทรลขณะปะปิจิจุนกัมปิจิมันเนี่ยบานบอกข้อซาจีประฟังลุนสวัสดิ์ให้ถ้าอามึงอาตรังเงาหรือมวยอาออกนี่ไอเจน้ำให้ด้วยจิตหะด้วยจิตเมียนบิดทีมในการนะได้จัดการตื่นเลือกกาจีประมาณสุสีบัดนี้ตามบัญชีในการประมาทพิพไพรโนระบบมนุษย์นั้นมีชราคือถ้ารีบรอดอย่างน่าก็มันออกได้ที่ก็เป็นแต่ชมกรแต่เลือกสังขารอย่างคล้ายถ้าการได้กรุบพิพไพรโนระบบมนุษย์ในปีปัจจุบันนี้มีการกรุบได้เป็นการดูฉบับบ้านจะพิจิตรน้ำบรรดาในการนำนายคือทีมที่โอเคกรุบหนึ่งหน้าในเย่ปากบอลเหมือนบ้านก็เป็นแต่มาทางที่หักด้วยเชื้อไอปากบอลบ้านเหมือนที่พิจิตรการนามวยตีชีวิตตอนสิทธิ์นี้ฉบับจังจักรดามสู้วิตเป็นจักรดองลำบงฉบับจังสู้สู้นอร์ประเทศญี่ปุ่นซานสิเชียช่วงกันนาจังตั้งทัตตาคาแต่พนุสังกบุยยิงการบัดบองเพียบไคลโนแบบนี้ตาอาจหนึ่งเมียนคอบิบะแบบน่าดอสังกุมสมประเทศญี่ปุ่นนิมนต์จารันโอยมจันจันบทโตไฮนังสมสมัครการทายุ่งกุมมีพวกต่างถูกอ้องให้อันปัญญาโยมเนี่ยรับตัวแทนมีครบลูกการปัดบังในสำไรหรอกมนุษย์นักนองสังคมมวยนักนองกรมมวยครัวซามมวยยังการปัดบอลยังมันจำไรในใจถ้าเราไปเรียนรู้เรียนหนังสือที่อย่างนาเตจิตรู้ถ้าไปไว้วิ่งสัตว์ต่อยเคยชิบะในเฟลดาสังเวอร์แต่เธอเติมพิรุสังคมมวยแต่อาจรวบรวมเคลียร์สืบบ้านอาจเพื่อกิจการเมียจิมวยเคลียร์สืบบ้านหรือเธอประตูเช่นอัมพีไฮแต่น้องคอยรวบรวมเคลียร์ประตูจียืงเช่นเส้นใหญ่ทารวบรวมเคลียร์เติมรวบรวมเคลียร์เติมตอนแร
บยืมมันบานคือให้ดำใบรูปรวมเพียเต้คือประกอบที่รูปรวมเพียมันตาเจี๊ยนี้มีหนึ่งใจคนตายสมบัติเถอะเพราะคนตายเพราะจำบ้ายืมมันจำไปเตรียมตีเอาเหมือนนกรูปรวมเต้ตั้งแต่ยังแสงให้ลำเพียแสงให้แต่เราไม่รูปรวมเพียเมื่อประกอบที่รูปรวมเพียหายถ้าให้เป็นน้องไปรวบรวมคลีปิดประดามเช่นทำปีดำไรต่อครูนั่งให้แล้วขนงหรือพูดจะไปเจนแม่ได้บอกบางสำนักให้เป็นน้องไปรวบรวมเสียบบ้านคือเท้าประดามของปีกาสร้างประโยชน์ดอกนี้หนึ่งคลีกาสร้างประโยชน์ดอกนี้หนึ่งคลีมันไม่เจ็บฟันใต้ตีเรื่องแต่การได้จุยเพียโนติคือเจ็บฟันนั่งอาศัยจะต่อครูนให้หนึ่งกาเราไปย้อยตามประโยชน์การเรียนต่างไปย่างคือต่อเจ็บแต่เราดิจารุดละกายโดยที่ชมกันนะครับหลับในยายไฮทาเมียนไปคละยืนมันอาจตกดานเลยขนงตุ่มใบแต่สรีเรียงระบอยยืนโดยเจียทั้งมิงโดยเจียทั้งมืออยู่แบบนั้นในมวยนกไปนั้นบริเวณปัญหายืนตรายแต่ยืนจริงจะให้โดยเจียนักตุ่มเต้นักขนงสหกรณ์นากระดอยเตาติเมียนกัดติกาเตาติเมียนชิบะดำไปเรียบสังกัดเตลเลอร์มนุษย์แต่เถื่อเขาคนใต้มันเล่นจิกาจ้องกลุ่มนุ่มกลุ่มคู่เนี่ยพวกประมาณด้วยจิตทำเป็นยืนจังแล้วไปได้หนังเกาซีไอ้ตุ๊กตาเวียไอ้กรุธนาต่อยืนไอ้ยืนมันไอ้ในโลกในซาตเวียนั่งยืนเอาไปดอกจิ้งเป็นตัวถัดดอกจิ้งนี่ตระการคันตอบหรือถ้าเด็กคือพรุ่งแต่ตุ๊กเป็นน้องอ้อยเมียนพอลปักบอลเติร์ดเอาเตรียมเรียงตัดใส่จีดยังให้บางจิตเปรตเบียร์เบียร์กันนั่งกีเบียร์กันน้อยสยามสยามโดยใช้การสำหรับจัดดับใบโต๊ะมนุษย์นามวยเช่นอย่างปีสังคมนั่งกระเตอร์เด็กเมียนกาสำหรับจัดเอาละอ้อวิกรุธาเราสำหรับจัดมันละอ้อเพื่อมันตาเรียนน้องอ้อยเมียนพอลปักสมัครจานโดยใช้ปกเปกทารบกชมกันอาตมาทามันจำบัดเตรียมตีอ้อยมันนกรูปเนี่ยเพราะจะมันนกแสงหรือเพียบเลยน้องอ้อยมันนกกระโดดลึกเคลียบางเมื่อมันนกน้องเคลียแสงหรือแห่แต่น้องอ้อยมันนกกระโดดลึกเนี่ยนั้นชาซามาปีนกเดือบพักจิตโจลไอโทนกมาหลอกคล้ายคล้ายตีมุ้ยคือเมตามโนกรรมมีในทางการกึศดอกเทียนเคลียนั่นมันเป็นกึศรูปสอบรูปสลังจิตทมนั่นคือสลังสรุปเพียบเข้าสังเกตุที่สำคัญโดยรอบแอนเทียไทยจีมนุษย์ตัวเทียจีน้ำสิจีเสียฟ้อนนังเสียสมใดเมตตาวิจัยกรรมเสียฟ้อนนังเสียสมใดได้ยังในเยโรเคลียกู้จิตตีสำสับมันจัดดาวมันเจประเจ้าให้จีน้ำให้ติดไว้ในตากายกรรมการช่วยสังกรุในตามเราจะจะถ้าสกายให้เมียนตะแทกกายโยดังลงสกุลมุ้ยบ่มันเมียนกายโยดังเต้ก็หลบมารูปรวมเคลียดำไปเอาดีจำรานไปอนุติฮอธาดำไล่ระบบเนี่ยเจ็บดังมวยจ้ะเมื่อเราคลุ้งสังกุมมวยมันเมียนการเตรียมโซ่เจ็บดังเตะสักที่มันก็ดำไล่บันเด็ดนู่นเตะทีตรุษบันเด็ดสายเส้นในใจเอาไว้ได้เนี่ยธรรมดาคือมันเคยเราหายการในใจระบบบันเด็ดสังไล่การจิตที่พวกระบบเนี่ยได้มันเจ็บดังยังให้บ้านจิตเต็มที่อ่อนเย็นกายโยดังกันเลยนั่งหาตัดตึกแท้ตามมายาตาคือประเมินกายโยดังยังบ้านที่ปฏิอภิวัตในช้างกิโยปปอนอบรมนั่งคีเรือสำคัญหายนางไปละตามมายาตาเสียปอนในการบุตรไอ้ตาเทระหนักบุกที่คือการใช้ดำเลยเจดามต่อที่ใช้เมื่อการละโทษดังอ่อนนั่งยืงชกตกเจียโทษสำหรับกรุ๊ปยืงโยมโทษสำหรับปฏิบัติมิ้งประกอบที่อายเผื่อจงกลุ่มยังรวบรวมเคลียบาคนแท้ไปยึงดอกอะไรนั่งเฉ่งหายยึงสะดามเคลียรถรือเรียงครวนดอยตรงไปแต่กาแต่ยังเลิกที่จมน้อยจะบอกบอกโปรดใจนั่งก็มันเล่นเลิกลงในสถาปนาเลิกบุ๋มป้อมในกาคังป๊อกนกจงกลุ่มมันอาจรวบรวมเคลียบาเด็กก็ตรงจะมาเรียบพลังกันอาคณะอาจจะเป็นจากตรงทลายนอกคนอะไรที่ชมช่างนี้มองลูกบันเด็ดมีเป็นมัดดองลูกบันเด็ดชมกันนะอาชมบานรีพรอบชราหน้าอมปีกาได้แบบรายการจำบัตรลงการเรียซาการกรุ๊ปที่ไกลโนระบบเหมือนลูกเลือกลงสังคมให้
พียรไทยโนรบมนุษย์นี่ก็บานใจในขนมีตรามุ้ยในสกเรประกาศเชียร์สกอลในสติมนุษย์ได้แล้วก็บรรดาเมียนสตรอบายกลายจราหน้าได้หรือใจทางการกรุปสติมนุษย์หนึ่งการกรุปเพียรไทยโนรบมนุษย์นั้นมีเลยเหมือนมาเมียนหลายในขนมสกุลการปฏิยินนี้ซาลูกเป็นเด็กเมียนแต่สนับสนุนความบานาได้จุบุรุษมีสมชื่อรูปแบบต่างนะผมจะเรียนสู้ในการบทกราบประทานคนบางดองทิศเชื่อมช่องในการในมือเลยยิ่งจับประดามที่ขัดตาชิดใจสโนว์หรือบอกมันก็บอกไม่ยิ่งในกลางมาบ้างเชื่อมกับยิ่งไปยิ่งไปมีการประทานในบอสที่ประมาณสมบูรณ์ชื่อนางเชียงในประเทศออสเตรเลียต่อไปนี้เชื่อมถึงแค่คืนทาออกชิดใจสโนว์หรือบอกยิ่งโดยเชียร์มันไปเชียร์มีนเอาถึงไลท์โดยยิ่งไปที่ที่มีสัตว์ได้ไปที่ประเทศชิดข้างเยอะเลยนะซึ่งจองยีเป็นลูกที่สมมุติชั่วโมงไอ้ตาจะรู้จุดตัวขมายยืนในออสเตรเลียคือมันได้บางพวกหมู่ตัวตกตุ้งตกขมายได้ถึงยืนในออสเตรเลียคือมันได้คืนมองหรือไอ้ประเทศที่จุดค้างยืนเวียดนามไทยที่ที่มีการจุดชุมเคลียร์เราไปยืนบนเชียร์ทอมเข้ามือหมดชั่วโมงที่จุดชุมคือมันลองหรือไอ้ตาจะรู้จุดตัวขมายยืนเป็นลูกที่ทำลองชั่วโมงแค่การสมมุติมาเราตีกวนมือที่มันได้บางแต่เอามือมีสักมีสักได้มีสักไงยังได้เติมกับบ้านจะนอกยังไม่ขึ้นได้ซึ่งจะอาจจะอันนี้คือสิ่งมันมวยได้ยังกระทำมีการบัดบ้องในชุดไทรโนไทยบางยืนมือสักจะพิจารณาสักไงยังแต่ในจำมือในเชลล์จุนโจในปอยใต้ในจุดที่ตัวอันตรายที่ติดกับเชื้อไทยในประเด็นหนักไงหนักไงคือจะโจ้แรงแต่มีตรงเอาที่สักเดือนมาจับในลงฝรั่งแดนที่ยืนรอไงนี้ทำให้ก็มีเสียตรงเคยมีเสียขาดการคิดไทยโนบางอย่างนี้อยู่ในทางหน้าบ้างถ้าเอาไว้สำหรับจะเชื่อมจุดเนี่ยตามการปัญหาของคนฟ้องเราในการเชื่อมจุดเนี่ยถึงคุณมาสาฟ้องเชื่อมโดยที่ขมายืนมีการปัดบังในคิดไทยโนนี้บางอย่างจำเป็นแต่ก็คือคลังเป็นแต่กับดาวที่เราเป็นยุคเนี่ยสมัยก่อนมองฉันยืมเหมือนกันขาดการค่ะเนี่ยสมัยก่อนเคยปัดบังคิดไทยโนหรือก็การบัดบังในพิษไทยโนรบมนุษย์ขมายืนในปีนุกหยุดเพื่อเอายืนบัดบังหรือก็เสียบนตาตามปีนุกมาบ้างดิฉันน้องนี่สุนทรน้องน้องมือตื่นเลยพิษไทยโนมีมือตีมีตีด้วยคือไรคลาดเรื่องคลาดหรือเรื่องการเสียเป็นปากกาหมอนเนาะเอาเรื่องคลาดเป็นกาในน้องเป็นปัจจุบันมาเสียเป็นปากกาแล้วยืนคืนยาจับตุ้มเป็นหลักกดคืนยืนราวีการชราเป็นเออกดมันเทียนมันเย่จีนมันเทียนมันเทียนท้าผลได้ก็ผลท้าใจเปียกคลาดหรือเปียกชูนกับน้ำไอ้จังใจนั้นไอ้ชีมีเปียกทางมีตราตีตัวมีเจ้ามีครูมีกระจกกุกไอ้นี่คือเปียกนั้นที่บ้านผลท้าตั้งที่คราวสมัยก็มองให้อะไรนี่ก็ยืนเลยแต่เคยยืนน่ะมีตราตีตัวนี่ยอมมาปราในขนมสมัยตับไหนนี่ก็ยืนเคยใหญ่ไอ้โดยชีมีเปียกมีเรื่องเพลงคลาดใจกัดใจจะเอาตกใจเทยังตีจังหวะพักใจถึงมือที่บ้านจะคลาดไปที่ถึงอ๋อที่ไอ้เคไฮนึงชอบนึกทำเงินเปล่าไอ้เดบายยืนเมื่อสักไงในเครื่องประปอนตลาดช้าตัดเชิงได้ช้าประดังกล่าวเนี่ยที่จะหมุนพักที่กูกระไดถึงคลองค้างรีดมูลรีดเลือดบุกแจกเลือดสบายไอ้สำคัญเนี่ยแต่เธอเงินปานนึกที่จะตรอมไฮนึงเปลี่ยนฉบับแต่กิจการจะมีการในมือเดินมาไอ้เรื่องมือที่แท้แต่ยืนการทางจิตดาวมอติจุดฟองฟองมวนผมช่วยหมอไอ้ยืนเคยได้รอไงที่เอาจากฟองม้วนที่จะช่วยหลุดหม้อคืออาการเนี่ยเอาด้วยการเช่นนี้เนี่ยมาได้เกี่ยวกับตาเนี่ยเทียบเนี่ยแต่มันมีสำนักแสดงจมูกเนี่ยท้องไทยชี้อักเสบที่อันเรียนมองเพื่อนมันได้ขึ้นมองบางในสัปดาห์นี้สำหรับปัจจุบันเนี่ยทิพย์ซึ่งตัวยิ่งเมื่อที่การที่เราเนี่ยทิพย์ไทรโนหรือว่ามนุษย์ยืนในสมัยนี้ตัวยิ่งขึ้นปัญหาชาวไทยโดยเฉพาะที่ดาวมอยู่เยียคาคือคนบางคนคือบาปบางบาปก็เป็นได้ยินเมื่อสมัยอะไรนี้เนี่ยแต่คือบาปมาจากล้วนน้ำตาลย้อนล้วนน้ำมาคือคนกับเทศกาลเต๋อหอยที่เกิดบางคนที่ต่อเกิดบางนั่นทำกับบางคนไม่บางแต่สะอยู่เกิดบางอันนี้คือเรื่องในการล้างไฟทำไมหอยเรายิ่งเมื่อแต่เทศกาลในตาอันวัดรับถึงก็ยิ่งเคลื่อนเข้าไปได้ก็ตอนไหนก็ยืนมือที่รับที่คือมือที่จะอ่านวัดรับอย่างเงี้ยตีขมบดตีมือในขนมสลายผ้ายืนคืนทำดินเนี่ยผ้าฟังเตรียมคืนแอนที่จะเอาฉบับเอาฉบับเนี่ยนี่คือมีเยี่ยงติดหนักเราเราหนักเลยนี่เอาฉบับจังเยธาเอาฉบับในการในตะกี้ยอดฉบับเมาอาจใช้ฉบับบ้านอาจยอมมาช่วยบ้านแต่ไม่คือไม่เท่าที่มีฟรีเลยกูฝากเด็กฝากบอกเองมาทางที่ละ
ក្នុងនិតន្តភាព
យ៉ាងទូលំទូលាយបើប្រជាជាតិខ្មែរហ៊ានងើបតវ៉ាពីលទ្ធផលបោះឆ្នោតនោះរដ្ឋមន្ត្រីរន្ទះបាញ់ពេលបាញ់ទានិងវាយបំបាក់ថ្មិញប្រជាជាតិខ្មែរនេះជាសម្ដីបាត់ផ្សានៃរដ្ឋមន្ត្រីក្រសួងបង្ក្រាបប្រជាជាតិខ្មែរដែលជាក្រសួងត្រពងអាក្វាក់ហ៊ុនសែនព្រោះស្ថាប័នត្រពងនិងបុគ្គលត្រពងនានាកំពុងរស់ក្នុងភាពរងរឿងក្នុងសភាពថោកទាបពុករលួយហើយគេនាំគ្នាដំឡើងសាក់ផ្កាយងារទៅវិញទៅមកជាសម្ដេចស៊ីដំអាចអាចមួយដុំឬអាចឧត្តមបំពាក់ផ្កាយក៏ពើផ្កាយចោលមានងារជាបណ្ឌិតអនុបណ្ឌិតអត្រាឡាបោកប្រាស់ប្រជាជាតិខ្មែរក្នុងជីវប្រវត្តិក្រឡៃជីវប្រវត្តិពិតខ្លាយជាជីវប្រវត្តិខ្លាំងខ្លាយដើម្បីបនសាកមុខងារពេញស្មាក្នុងសង្គមស្អុយពុករលួយអាចក្នុងឈ្នាងដូច្នេះគឺជាសង្គមមានវាសនាដោយទូកដៅរជីរជាក្លែងក្លងរស័តតាមខ្យល់គ្មានចង្កូតគ្មានប្រេករលត់ម៉ាស៊ីនគ្មានគោលដៅដើម្បីបើកបរទៅទីណាតាមប្រភពណាធ្វើដំណើរទៅកោះណានៅត្រើយណាទេព្រោះគឺជាសង្គមខ្មៅងងឹតខ្ញុំកញ្ចះបរទេសដែលនឹងជួបប្រទះគ្រោះថ្នាក់ពេលខ្យល់ព្យុះមហាធំធេងបោកបក់មកលើពលសារឿនឬទៀបបាញ់ឬឧត្តមសេនីយ៍នគរបាលជាតិកងរាជអាវុធហត្ថលាក់ប្រើសិទ្ធិបង្ក្រាបប្រជាជាតិខ្មែរក្នុងលេសថាការពៀមិនអើមានបដិវត្តកើតឡើងសម្រាប់បំរើមិត្តភូមិខ្មែរនិងប្រជាជាតិខ្មែរដូច្នេះគណៈបកប្រជាជនបច្ចុប្បន្នគឺស្ថិតនៅក្រោមរបបអាខ្វាក់ហ៊ុនសែនធិបតីផ្ដាច់ការព្រោះប្រមានធ្វើសង្គ្រាមបារាខ្មែរគេដេញវាចេញពីអំណាចព្រោះគេមិនបោះឆ្នោតឲ្យពួកវារីឯស្ថាប័នរដ្ឋធំធំជាកងទ័ពជាតុលាការជាកងរាជអាវុធហត្ថកងអង្គរៈរដ្ឋាភិបាលសភាលាបន្តត្រពងអាខ្វាក់ហ៊ុនសែនព្រោះគេខ្លាចស្លាប់ព្រោះដើម្បីហើយគេនាំគ្នាគាំទ្រជាសម្បកក្រៅខ្លះយករស់សងំសុខមួយគ្រាសិនដូច្នេះក្នុងស្ថាប័នត្រពងទាំងនេះបុគ្គលត្រពងនៃអាខ្វាក់ហ៊ុនសែនក៏ខំឆ្លៀតកេងប្រវ័ញ្ចតាមគ្រប់មធ្យោបាយពុករលួយលួចប្លន់បង្ក្រាបប្រជាជាតិខ្មែរក្នុងអនិតិរដ្ឋគឺជារបបត្រីធំស៊ីត្រីតូចឬរបបត្រីឆ្ដោស៊ីកូនឯងក្នុងអំពើពុករលួយស៊ីតូចដោយតូចស៊ីធំដោយធំរីឯបកសង្គ្រោះចាគឺជាបាក់មន់សំឡោឬមន់កាត់ជំងឺផ្ដាសាយបាក់សៃរងចាំថ្ងៃស្លាប់ក្នុងអនាគតជាមួយនឹងការស្លាប់តៃហៅនៃរបបរាជានិយមស៊ីប៉ែទីម៉ុងព្រោះគឺជារបបដែលមានគោលដៅជាមនុស្សជាតិជាបាក់ខ្វះចក្ខុវិស័យរំដោះកម្ពុជាផងនិងរំដោះប្រជាជាតិខ្មែរផងព្រោះអាខ្វាក់អនសានធិបតីវាបានបង្កើតច្បាប់គណៈបកថ្មីដើម្បីរំលាយគណៈបកនានាជាពិសេសគណៈបកសង្គ្រោះចៅនៅកម្ពុជាបានយ៉ាងងាយដោយអាខ្វាក់ហ៊ុនសែនយើងនិយាយថាវាយកឧទាហរណ៍តាមប្រទេសថៃបច្ចុប្បន្នគឺជាបកសុំក្រឡុំក្បត់ជាតិបើពំនោះទេបកនេះនឹងស្លាប់តែហោងព្រោះអាខ្វាក់ហ៊ុនសែនវាប្រមានថាបកមន់សម្លនេះកុំសង្ឃឹមថាឈ្នះឲ្យសោះព្រោះអាខ្វាក់វាកំពុងកាន់ទាប់នៅកម្ពុជាទាំងអស់ក្នុងដៃអាខ្វាក់វាបានឈ្នះមួយរយៈពេលហើយពីព្រោះសំរងស៊ីបានបង្ខំចិត្តលៀនលែងពីតំណែងជាប្រធានបកដោយឡែកគឺជាបកការពាររបបរាជានិយមក្បត់ជាតិទីមួយដែលធ្វើឲ្យប្រជាជាតិខ្មែរស្អប់ជ្រេកចង់ក្អួតជាពិសេសខ្មែរអ្នកសាធារណរដ្ឋពំគំត្រូវបកសក្តិភូមិសង្គ្រោះចៅនេះទេដូច្នេះបើបកសង្គ្រោះចៅនៅតែខ្វះចក្ខុវិស័យនោះបកសង្គ្រោះចៅក្លាយជាបកសុំក្រឡុំក្បត់ជាតិរស់ស៊ីប៉ែជាមួយរបបរាជានិយមសេហមនីទីមួយបកជាតិបំរើអាណានិគមយួននិងបំរើចក្រពត្តិសេដ្ឋកិច្ចចិនដូច្នោះដែរបើរបបមានធម្មជាតិជារបបក្បត់ជាតិបើបកនយោបាយមានធម្មជាតិជាបកនយោបាយសុំក្រឡុំក្បត់ជាតិតើឲ្យប្រជាជាតិខ្មែរគេសង្ឃឹមលើម្លេចបានហេតុអ្វីបានជាបកកាន់អំណាចប្រកាសថានឹងរំលាយបដិវត្តកាឈូកឲ្យបាន 100% បានន័យថាគឺបកកាន់អំណាចពុំមែនជាបកមានគោលដៅបំរើសិទ្ធិសេរីភាពនៃមនុស្សជាតិទេគឺជាបកដេរិឆានបំរើអាណានិគមយួននិងបំរើចក្រពត្តិសេដ្ឋកិច្ចចិនរបបរាជានិយមទីមុងស៊ីប៉ែក្បត់ជាតិបច្ចុប្បន្នជារបបរាជានិយមឆ្លងជញ្ជក់ឈាមបង្កើតដោយក្រុមសក្តិភូមិនិយមត្រពងស្ដេចជាអនុ
ได้จังเบาประเทศยวนหรือกรมหนักดักนอมกรมมณีทำบันดงโฮจิมินเจริญบอบเรเจนในยมติงมงกรมบาดเจิงอาควะคนแสนปัจจุบันเจริญบอบเรเจนในยมได้คำบำราณานิคมยวนนังบำราณในยมบาจักกปัตสัตกัจฉันขบักประเทศเจ็ดขมาเอกำปองรั่วขนมกระไดสระไม้ตระเวรเวียปียดัตกาลสมัยองค์ดำใบเบาปราศเตสมาใดในประเทศขมาปัจจุบันน้อมเอาเกพลิกก่อสร้างครุนก่อสร้างกัมพูชีได้เชิญเรือนขนมปิภพโลกปัจจุบันได้ครบติดตีเกิดได้ต่อมกัดชบชาวเต้โดยในกิจโรบอบอัดประยาวสำหรับกัมพูชีหนึ่งประเทศขมาเจโรบอบในกรมบาดเจ็บอาควาฮอนแสนทับปไตยประเทศขมาคือเจมนุสเจียทรอบรงเรียงทรอบหันหาวทรอบเวตเนียทรอบสลับรงเกียรทรอบจังเบาเนตดักงอมจังเบาบ่อเตะหลักต้นคล้อยแต่งขนมอนาคตกาในปัจจุบันกาทรวบบังโตทัดแนวขนมเพียบหลังเงิดหลังงงขวากาอบรมขวากาจรมเจริญขวาเพียบพลีสว่างขวาการตัดตัวดำนังยศติดท่อปัดปัดเชื้อสล่องเลือกการโฆษณาธนะดักนอมสักในภูมิตราปองปกรลุยบัดเพียดได้จิตจนไรกาก้มมันนี่สักในภูมิบริเจนยมได้เก็บบรรโตเบาบรรชาวปงวัวสมาได้บำเพ็ญบรรลาบังกราบเลี้ยงโคกบาลโลกนองสมัยปอลปอดตามปัดสมัยปอลปอดก่อคือเชียกล้อมรบบ่หนแสนปะประเจจนได้ปีพัวปีมนปอลปอดมาใส่ตรงจูเอ็นไลน์ทำบันดงโฮจิมินเซียนุคือมวยลำบอหนังบุ้นเดียแต่น้อยโดยแต่ขณีย์แต่เอ๋ยแล้วกรมอาควาฮอนแสนบายจะถือบนจองจำปีมนเกธาถือบนจองกับหังปัวอาปอลปอดแต่ตามปฏิการถือบนแบบนี้คือเมียนมูลธานเอาไว้ต่างอ้อเกก็ปลายชมัวบนจองกับหังเชียบนจองจำเตวิ่งการปิดง่ายมาภัยอุสเพียปีปอนดับลำเปิลดังนั้นประเจเจตมากรมปงรุกนองระบบไอ้นองเชียงระบบอาควาฮอนแสนตะปไตอายองกันเจียยวนฮานอยนักบำร้าจักรพรรดิสตักเจนสถานเพียบนโยบายอันตรายจิตโลกโดนัลด์ทรัมป์ในสหรัฐอเมริกบานบำเพ็ญสถานเพียบทำไมสระล่างในครองปิภพโลกได้ปฏิตัวเตยเตยแต่ตามด้านหนึ่งยกจะตกดะอ่อยบานขบวดลอยอันตรายเทียนในแต่ปีสหรัฐอเมริกเมียนกมรัฐคลายทรัมบุญชั้นลูกชนะเอาไว้ไว้นั่งมันอาจการเมียนชับชับเทียบบรรทอนข้อหริเตยโดยกาสมานแต่งคางเพลอะก็แจงค้างเพลย์ละออแต่หนึ่งเมียนซอนแต่เพียบโรเวียงอิสราเอลหนึ่งปาเลสินุเต้แต่หนึ่งเมียนซามักกีเพียบโรเวียงประเทศอิสลามเนียนเนียครองปิดพบโลกเชมวยประเทศเซรีประชังเพวระกรรมอิสลามจรนิยมหรือเต้โลกเอ็มมานานมากรองประเทศในตะปันใดประเทศบารังกอบานทดลในสมตุทำไมเจกได้สังคมสำหรับเอรอบหนึ่งสำหรับบารังปูคือสำหรับปิภพโลกได้โลกไซมาเกลในประเทศอัลมาญเมียนตำเนตตำนองชิดสนับเจมวยโลกมากรองประเทศบารังให้ก็เมนตำเนตตำนองชิดสนับเจมวยสหรัฐอเมริกดับใบประโยชน์ตะวันตะมอกสำหรับเอรอบสำหรับปิภพโลกได้สหรัฐอเมริกในแต่เชื่อมาห้าอำนาจเมียนกำลังตัวหายเมียนปราศจากเพียบขนมสกรรมแบบเพียบเนี่ยเนี่ยโดยเชื่อตามกำลังตัวครบตื้อตีในขนมปิดพบโลกขนมอากาศขนมตึกหรือก็ตามกำลังรัศกาเปียลัทธิประชิดตะปไตกาเปียสไรเพียบนิเตรอดประชังกาช่วยโดมนุช่วยโดอาเพียนละแต่งตามกำลังเศรษฐกิจแต่งตามคนสมบัติในประเทศจีนรบสหรัฐอเมริกพองได้ในเอรอบอัลมาญบกนังประเทศบารังคือเชียสอสอตรุงในสหกรมเอรอบได้บังรวบบังรวมประเทศแต่งอ้อมาภัยปรำเปิลกลายเป็นอังกฤษบอชนาวประเทศมัตเตหรือบริษัทจังปีสหกรมเอรอบปัจจุบันเมียนอังกฤษจะชราญได้กำปองสไลการบอชนาวบริษัทนี้ได้รับอังกฤษกำปองฮาร์ดเปลดาวทอยกรอยจับปิโซนมาเวงประเทศเอรอบเมียนนโยบายร่วมขนมสังกุมมาใกล้ขนมแซตะใกล้ขนมวัปปะท้อขนมกากาเปียสถิสไรเพียบลัทธิประเชียแต่ปไตยช่วยเลือกดำกลางชีวเพียบประเชียเชียดดำใบบ่มพลิกประวัติแต่ซาเชียสังเกตต่อจูจอดในขนมอาดตะการเวียงประเทศเนียนเนียนในขนมเอรอบปัจจุบันสหเพียบเอรอบเคยกรอบสถิสไรเพียบนั่งนโยบายประเชียแต่ปไตยขนมกาบัญชัยมาเตะเทือ
ปาตกรรมสอเซละประเทศฮอประเทศโปโลนในฮังการีได้มันพร้อมตัดตัวยกกฎตาจนเพียคลวนมอกปีประเทศแอฟริกเตยประเทศมาไพ่พรำลอตเตียเกประเมียนดัตุสละปมแมนโดยนครองสหกรมอาเซียนได้จนประกาศโดยตัวอัตราเป้าในการปฏิเห็นประกาศท้าประเทศลอตเตยในอาเซียนปมตรลุกได้เจ้ากิจการเตยขนมในประเทศในมวยโดยการปฏิเวียดนามลายเตยโดยชนะอาเซียนกาเปียทำลายประกาศในประเทศเชื่อสมาชิกในมวยขนมอาเซียนในรอบเกมดับเบิ้ลออยประเทศในมวยกรบนโยบายเศรษฐกิจจะได้เมียนกาเชียเวียงกรมจำนายจราหัวหายนอมอเมียนออนเพียรทักกาคือกรมจำนายหัวใบเพริญในผลิตภัณฑ์สารพิษละนโยบายเนี้ยคือสำหรับบำรายปลอดเชียเชียเอรบแต่งมูลปมแมนดำใบบำรายชนประกาศกรมประกาศนามวยขนมประเทศนามวยในขนมสหภาพเพียรเอรบในไล่ผมโดยในขนมสหกรมอาเซียนดูไล่ในทวีปอเมริกโดยเฉพาะในเมซิกันดาเกี่ยวกับโครงสร้างด้านดำเนินการในสถิติสไลเพียบในเวเนซุเอลาและสหรัฐอเมริกาจับดามดักตอนกรรมหรือถนัดดักนอมเวเนซุเอลาได้ปุ่มกรอบสถิติสไลเพียบลัทธิประชาธิปไตยในปะประชังในประชาธิปไตยเวเนซุเอลาเต้กิตามด้านอำเภอปกระลุยในบราซิลได้เชื่อจมหายตัวเลยนักดักนอมทำไมเนียโดยเฉพาะโลกมิเชลติเมอร์ประเทศเนเธอร์แลนด์ปัจจุบันในบราซิลจะดำได้เกิดเจ้าทัพบาลเรียเรียงตุลาการมันเอาซึบองเกตปีอำเภอปกระลุยในประเทศบราซิลในอาซีประเทศเนเนคโนดัมบอนอาซีกิตามดานในโยบายปะรมานโนในโกเรคังจีกิตามดานปฏิกรรมสหรัฐอเมริกโกเรคังตะบงในประเทศชนไดโกกิตามดานสถิตมนุษย์ในประเทศชนไดโกในฮ่องกงในไต้หวันในสถานการณ์ในสมดชนคังตะบงในประเทศเนเนียมีปัญหาแปะปอนโดยเฉพาะไต้หวันชนเวียดนามฟิลิปปินส์ละเกิดใจขณีปีการไทยระซาสันตะเพียบในอาซีขังกาในอาเซียนละโดยฉะนั้นปัญหาในขนมอาซีจังมูลผมอาจพลัดใจปีปัญหาในขนมกัมพูชีเตเชียปีเซนในอาเซียนเกณฑ์รอมขณีไทยปลุยปีดำนาดาวถอยกลายในหลักที่ประเทศตะปไต้โดยจะในกัมพูชีไทยในเวียดนามในเลี้ยวและเมียนกาบังกราบเลยเนี่ยประชังอย่างคลั่งคลาแต่ในกัมพูชีเนี่ยดักนอมตรอปองอาควาออนแซนบายเจสบายเช็ดให้เจ้าท่าโปรตีสอาเซียนนิมวยในอาเซียนมันไตรจีดไตรปัญหาไตรขนมในกัมพูชีเต้โดยฉะนั้นอาควาออนแซนเตปไตเวียอาจิไซเลนไลในกัมพูชีโดยฉะนั้นอาเซียนไตรแต่เฮียนกายปลายทอมมันนุ่งดามหรือบอกกี้ทำใบบัมบราประชิดจิตในอาเซียนบาสหรัฐอเมริกหรือออร์บมันลุกไดในกัมพูชีลำใบช่วยยกอาซาประชิดจิตขมาเต้ลูกประชิดจิตมาผมอาจสังคมเลยชันเตะนโยบายจันไดโกชันเตะนโยบายยวนฮานอยรีชันเตะนโยบายอาคระฮอนแซนดามใบเวอไอยวนจันประกุลไอกริชโปรณะเทียตักไดสถิสไรเพียบไอประเจจขมาบานไลประเจจขมาเตยแต่เฮียนเงือประชังอาคระฮอนแซนดังจนไรกาดามใบรมลมระบบไรกาขบเทียดนั่งดามใบดังอาณาในกรมยวนนั่งดังจักรพรรดิสัตกัจฉันปิดกรรมปจีอบ้านผมแมนไพคลาดพรัวปอลสาเรือนอาควาฮอนแซนอารันเตะบังหรืออดลอมสันในเนยอดลอมสันในเนียนละได้ประกาศทานในบ่งคราบกรมปะเดวอดกาชุกหรือปะเดวอดปออยบ้านหนึ่งร้อยเพร้อยนูไลประชิดเจ็ดขมาในกลายประเทศเมียเจ้าและนับปะเดวอดกาชุกจะดามน้องเลี้ยงเงือบบ่มพอลน้ำใบเตรียมสถิตใส่เพียบหลักที่ประชิดจะไตไอกระเรียกปนนับเพียบตักได้ในการประชิดชูนประชิดเจ็ดขมาแต่ก่อนในแต่เมียนกรมกรมตรอปะสังกรุเจ้าใบกับมกได้ให้ก็เมียนกรมอัตตทันในยมกรมตรอปะประชิดชนนำใบเล็บสการะตัวครุ่นในขนมระบอบประชิดในยมสีไปตรอปองอาควาฮอนแซนกับจายนฮานอยได้ตัวเชียระบอบอาควาฮอนแซนมันประกอบสถิตสไรเพียบเอาไม้ในกลายประเทศเมียนสถิตสไรเพียบบอชนาวก็ได้จับตังปิชนำมือปอนประบุนเลยกายสับบุญเมาเจ้าหน้าปฏิวัติกาชุกโยธาบางเมนไอเกรกโปรนาเพชรตะไดในกัมพูชีเต้ประเทศเจ็ดขมา
นักเมียนสไรเพียบยศแต่ทอลัทธิปเจตปไตเจมูลธานเต้นี่ฮะจะฮัดพาร์ดโนมอ้อยปเจเจตมาขนมสลบกลายสลบรวบรวมจะทรงมวยบังการเจ็บปะเดวัดกาชุกขนมอ่ะหังซาลีไลปุ๊กเกย์ปมปรมโคสนาเอาปเจเจตโจรวมบอชนาวดับใบปงระเบิดบอบอาคราฮอนซานแต่ปไตนี่เต้ปลุกการรวบรวมบอชนาวกรองการกรบกรองดอยโกโจบอไอกับปะรถตราดอยปะปเจจนคือจะการโยปรมดอยบัดพนักปงระงานในกรมยุนปงระงจักรปอดสัตว์กัจจันปงระงระบอบไรกาอาคราฮอนซานแต่ปไตในกัมพูชีโดยในปัจจุบันการชุกเมียนวัตเมียนจำบัดตักฮัดดำใบจักรคือระบอบสไรประเจตปไตไอกระเรกกรบสถิสไรเพียบในมนุษย์เชียดเชียประเจจิตขมายเธอปรักมาแตงมูลไอ้น้องเรียบบอชนาวชื่อเรื่องเนี่ยดักนอมรบบอกล้วนตามจัดจ้องตามจัดสลันสังเครียมได้อาควะฮอนไซน์ปอลสารเรียนเตียบังปรกะในเปิลมุนบอชนาวเปิลกัมปงบอชนาวกราวเปิลบอชนาวเรื่อกรมประชาคมสังกัดหนึ่งเรื่องดำนางเรียกคือเชี่ยสังเครียมบำรายุนฮันนอยคือเชี่ยสังเครียมบำราจักกระปอสัตกัจจัดคือเชี่ยสังเครียมบำราระบบไรกาอาควะฮอนซานตะปไตหนึ่งปะปุ้วเวียเชียมาฟชาเชียดหนึ่งอันตรายให้ก็นำใบบำราปุ้วอาตราปองจันยุนหนึ่งอาควะฮอนซานพองได้บาวตะเมียนอาควะฮอนซานในตะเมียนบรรโตนุระบบรายกาอัดขนมเชียงอันนี้แต่รถหนึ่งรถแต่เรื่องม่อมดำใบปงเรื่องอนาลิกมยวนจันหนึ่งบำราจักกระปอดสัตกัจจันให้ประเจจขมายหนึ่งบรรโตเวทเนียรูขนมสับเพียบเท่าเทียบรูขมิ้นสไรเพียบขมิ้นหลับทิประเจจตะปไตในยุบายุนฮานอยแต่งขนมดัตกาแต่งขนมปัจจุบันกาเตอร์อนาคตกาลยุนฮานอยเวียบานกัมปงหนึ่งเทวกาบอกประอันตรายเจ็ดครุติตี้เวียบานเชนีสังเกตในเวียดนามก็ตามกาบอกประอันตรายเจ็ดได้ชีพิเศษเวียบอกประประจีจิตขมายจุ่มนวลไซฮานุกรมขมายกระหอมปอลปดหนึ่งบรรโตบอกประอาควะฮอนซานทปไตหนึ่งปะปุเวียปัจจุบันขณะดักนอมยุนฮานอยกัมปงชิจวนประเจจิตเวียดนามกลอนไอขนมระบบกรมนี้ในประเทศเวียดนามนักบรรโตปราอาควาฮอนซานปะประเจชนอ้อยทวีเจอายองวังกราประเจจิตขมายดักกรรมประเจียยวนฮานอยเวบรรโตบัมมาราสลัดขมายติงมงนักระบบประเจียนในยมเจสมบอกรายปลัวทะดักนอมยวนฮานอยเวบ้านรมลีประเจียนในยมใบได้ระบบเวเจยูเยนามาฮาวิใต้เวทวีเจสระลังระบบประเจียนในยมขมายคือลำใบอ้อยระบบประเจียนในยมติงมงสีเปขมายสับทงไงบรรดาอนาณิคมยุ่นเลือกการประชีพและประชีพเจ็ดขมายนโยบายจากกระปอดเศรษฐกิจฉันประชีพเป็นนักครบกละเทศะประเทศฉันไม่เสร็จต้องช่วยลายบานทวยจากกระปอดเศรษฐกิจในกัมพูชีทวยอ้อยขมายเวตาเนียสลับรัวอัดอาหารแตงขนมระบบเสียหนุแตงขนมระบบปอลปอดแตงขนมระบบอาควาฮอนเซนปัจจุบันโปลคือในขนมสมัยเสียหนุที่เชียนยมตีมวยในขนมสมัยขมายกระหอมปอลปอดในสมัยอาควาฮอนแทนปัจจุบันพวกปัจจุบันเวียไอตรวจตราเลเรียเจนในยมติงมงขมายสีเปิดบัดเชิดให้ตรวจตราระบบอาควาฮอนซานทปไตยบานติดพองบาดจันยุนในแต่ลูกใดขนมปัญญากรรมประเชียชิจวนประเชียเจ็ดขมายนุประเชียเจ็ดขมายดังเขียนสัตย์สไรเพียบหลักที่ประเชียทปไตยเต้โดยในประเชียเจ็ดขมายบรรเทาคลายกากรมเรียมกรมแห่งปีผู้อดดำเสนในกายเจ้ากายกรอบเปิดตรอเปิงระบบอาควาฮอนซานดำใบชิจวนประเชียเจ็ดขมายนุไลเอาไว้ในขมายตรจองจำปิจารณาหนึ่งสำหรับทวีสกรรมอภิบคืออำเภอชาวละงงขนงอัตการหนึ่งปัจจุบันการในประเทศเจ็ดขมายแต่รวมเอาไปประเทศเจ็ดขมายรัวเชี่ยซับมาเมจโจเพลิงอำเภออัตเคียดแบบอัตตะตทันในยมแต่ขนงอัตการแต่ขนงปัจจุบันการในธนาดักรวมขมายเจ้ามาเสียตรอป้องระบบเรียกเชียนในยมหรือระบบอาคราฮอนไซน์นงโกลได้ลำใบเลียบสการะต่อขลุ่นวัตเมนกรมสักเดภูมินังเรียกเจียนในยมสิแปหัวสมัยในกัมพูชีได้บรรกรเล็กมืออนาคตในปิภพโลกนำไปกายปลายอนาคตในก้นขมายเต้วัตเมียนบรรโตในชนะดักน้องพลายกายขบับเชียร์อาควะฮอนแซนออกกระตุ้นจนกรมมณีขมายกระห้องในยมจันยวนในแต่เริงมอมตาได้กองว่าสมาลัยพญาระลึกนำไปสถิสไรเพียบนังหลักที่ประเจียตใจในขนมประเทศไรเจมวยอันตรายเจียตประ
ជាតិខ្មែរត្រូវឈរជាមួយអន្តរជាតិដែលជាប្រទេសសេរីដោយសហរដ្ឋអាមេរិកអឺរ៉ុបជប៉ុនកូរ៉េខាងត្បូងឬអាស៊ានលោកពលគឺត្រូវរួមគ្នាងើបធ្វើបដិវត្តការឈូកឲ្យបានឆាប់ក្នុងអហិង្សាគ្មានការគំនុំចងពៀរក៏ប៉ុន្តែដើម្បីបង្កើតរបបនីតិរដ្ឋបញ្ឈប់របបអាចក្នុងឈ្នៀងជាបន្ទាន់ដើម្បីកុំឲ្យខាតពេលក្នុងការចាក់គ្រឹះកសាងសង្គមខ្មែរសេរីយុត្តិធម៌ក្នុងលទ្ធិប្រជាធិបតេយ្យស្ទឹកពិតពលគឺប្រជាជាតិខ្មែរត្រូវងើបតស៊ូជាបដិវត្តការឈូកតាមក្របមតិយោបាយក្នុងអហិង្សាបើអាចធ្វើបានកំភ្លើងពុំអាចប្រឆាំងការឈូករាប់លានបានទេនេះគឺជាសេចក្តីប្រាថ្នាសន្និដ្ឋានតាមការវិភាគប្រមាលមើលពីចម្ងាយពីស្ថានភាពនយោបាយជាតិសេដ្ឋកិច្ចជាតិសង្គមជាតិវប្បធម៌ជាតិដែលតាក់ទងទៅនឹងស្ថានភាពនយោបាយសេដ្ឋកិច្ចវប្បធម៌វិទ្យាសាស្ត្រអន្តរជាតិនៅក្នុងពិភពលោកទាំងមូលខ្មែរអើយក្រោកឡើងសូមបងប្អូនឈប់នាំគ្នាស្រវាំងភ្នែកជឿលើការឃោសនាបោកប្រាស់នៃក្រុមអាខ្វាក់ហ៊ុនសែនក្រុមអាត្រូពោជាឧត្តមសេនីយ៍ឯកឧត្តមជាអុកញ៉ាព្រោះគឺជានយោបាយបោកប្រាស់ឲ្យប្រជាជាតិខ្មែរបន្តធ្វើសត្វមកមៀចចូលភ្លើងទៅទឹកស្លាប់ហើយធ្លាក់ស្លាប់ក្នុងទឹកឬចូលភ្លើងនៅក្នុងរដូវវស្សានេះហើយខ្មែរអើយក្រោកឡើងក្រោកងើបតស៊ូប្រឆាំងនឹងរបបអាខ្វាក់ហ៊ុនសែនធិបតេយ្យឬរបបអាចក្នុងឈ្នៀងអនិតិរដ្ឋជាយុសទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរជាយុឯករាជ្យកម្ពុជាជាយុបដិវត្តការឈូកជំរាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វត្ថុបដិវត្តការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ